สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยออกทุกวัน มีทุกวันเนาะค่ะ ในช่องของเจ๊ตาจะมีรูดสามน้อยค่ะ มีสามรอบ รอบแรกจะมีพิเศษ 5 โมงครึ่ง รอบที่สองปกติ 6 โมงครึ่ง รอบที่สามวีไอพีค่ะ 1 ทุ่มครึ่ง เอฟซีเป็นจังใดแน่น้อมื้อวานนี่ เอฟซีในช่องของเจ๊ตา เอฟซีที่ผู้เพิ่นตามแนวทางของสี่เซียนเนาะค่ะ คือเก่า เจ๊ปากแดง แนวทางพ่อเก่ง อ.สมใจ เจ๊ตาพารวยค่ะ ในคลิปนี้จะมีสี่เซียนเหมือนเดิมค่ะ ทุกวันเนาะ แนวทางพ่อเก่งค่ะ มื้อวานนี้เพิ่นเข้าไปหนึ่งรอบเนาะค่ะ แต่เป็นบนเป็นล่างเนาะ บนสองตัว 44 ค่ะ เพิ่นเข้าไปเบิ้ล 44 ล่างค่ะ 94 แต่ของแนวทางพ่อเก่งออก 49 เนาะค่ะ เข้า 49 บ่ตรงปานใด เข้าตัวกลับ แนวทางพ่อเก่ง มาหา อ.สมใจก็เข้าไปรอบนึงค่ะ หนึ่งรอบของ อ.สมใจ วีไอพี 644 ค่ะ 94 ล่าง ของเพิ่นเข้าไปสองตัวบนค่ะ อ.สมใจเข้าไปหนึ่งรอบเนาะค่ะ เอฟซี อ.สมใจมีไผได้ไผตามบ่กับแนวทางพ่อเก่งเนาะค่ะ สองเซียนเพิ่นเข้าไป แนวทางพ่อเก่งเพิ่นเข้าไปสองรอบเนาะ เบิ่งของผู้ใดก่อน เบิ่งของแนวทางพ่อเก่งก่อนเนาะค่ะ มื้อนี้เป็นวันที่ 11 ค่ะ ไผยังบ่ทันได้ไปตามต่อ มื้อนี้รูดสามน้อยในช่องของเจ๊ตาพารวย ไปต่อกันรูดเนาะค่ะ มื้อแลง รูดสามน้อยเนาะค่ะ แนวทางพ่อเก่ง แนวทางพ่อเก่ง มาไปตามต่อค่ะ ยังบ่ทันได้ บ่ทันหมาน มีแก้มือทุกมื้อเนาะค่ะ มีทุกวัน ออกทุกวัน แนวทางของฮานอยค่ะ ฮานอย แนวทางพ่อเก่งค่ะ รูดสามน้อย วันที่ 11 เป็นมื้อนี้ วิ่งรูดเพิ่นให้มา 5 กับ 6 ค่ะ สองตัวสี่หาง 53 52 67 68 เบิ้ลค่ะ 22 44 สามตัวสองหางค่ะ 567 652 วิ่งรูดเพิ่นเด่นท่อกันค่ะ 5 กับ 6 วงกลมให้เท่ากัน เน้น 67 68 ค่ะ สองหางเพิ่นเน้นให้ 67 68 ค่ะ สามตัวเน้นหนึ่งหาง 567 แนวทางพ่อเก่งค่ะ รูดสามน้อยมื้อแลง ไปต่อกันกับแคปหน้าจอค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ รูดสามน้อยมื้อแลง ไผจะไปต่อเตรียมแคปหน้าจอกับพ่อเก่งค่ะ แคปหน้าจอแล้วไปต่อ เป็นของเจ๊ปากแดงค่ะ ของเจ๊ปากแดงหลุดไปเด้อค่ะพี่น้อง ขอโทษขออภัยเอฟซีผู้เพิ่นตามเจ๊ปากแดงเนาะค่ะ หลุดไปสามรอบบ่เข้า บ่เข้าจักรอบ ชัดเจน เจ๊ปากแดงเมื่อวาน วันที่ 10 เนาะค่ะ วันที่ 10 เจ๊ปากแดงหลุดไป หลุดก็คือหลุดเนาะพี่น้อง เก่าหลุดไปใหม่มาเนาะ เจ๊ปากแดงขอโทษขออภัยแทนเพิ่นเด้อค่ะ เอฟซีผู้เพิ่นตามเจ๊ปากแดงเนาะค่ะ วันที่ 10 รูดสามน้อยเนาะค่ะ ของเจ๊ปากแดง ของเพิ่นบ่เข้าบ่เดิน กราบขอบบุญขอบคุณเจ๊ปากแดงค่ะ สำหรับมื้อนี้วันที่ 11 มาเหมือนเดิมค่ะ รูดสามน้อย แก้มือใหม่พี่น้อง แก้มือใหม่มื้อแลง ไปใหม่ไปต่อกับวันที่ 11 ค่ะ เจ๊ปากแดงรูดสามน้อย ไปต่อ วันที่ 11 เจ๊ปากแดง รูดสามน้อยเพิ่นให้มา 4 กับ 6 ค่ะ สองตัวสี่หาง 48 49 65 64 เบิ้ล 44 66 ค่ะ สามตัวสองหาง 464 656 วิ่งรูดเพิ่นให้ 4 กับ 6 ค่ะ 4 กับ 6 สองตัวเด่นท่อกันเด้อค่ะ สองตัว 49 กับ 64 ค่ะ เพิ่นเน้นสองหาง สามตัวเน้นหางเดียวค่ะ 464 เจ๊ปากแดงค่ะ ไผจะตามต่อกับเพิ่นมื้อแลง ไปต่อกัน เจ๊ปากแดงเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงที่ให้แนวทางมาวางทางช่องอยู่ตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีแคปหน้าจอเจ๊ปากแดงเอามาไปต่อค่ะ รูดสามน้อยกับ อ.สมใจเนาะค่ะ อ.สมใจเพิ่นเข้าไปรอบนึงอยู่ค่ะ เมื่อวานนี่ เอฟซีมีไผได้ไผตามก็ดีใจนำเนาะค่ะ คันได้คันหมาน คันยังบ่ได้ไปมื้อนี้ค่ะพี่น้อง แก้มือใหม่ สามน้อยเนาะ รูดสามน้อยไปใหม่ เมื่อวานนี้ค่ะ 44 บนสองตัว วีไอพี อ.สมใจเพิ่นเข้าไปเนาะ 94 ล่าง เพิ่นเข้าไปเบิ่ง อ.สมใจค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางเนาะ กราบขอบบุญขอบคุณเอฟซีค่ะ เอฟซีใหม่ ผู้เพิ่นเพิ่งเข้ามาเห็นเนาะ หรือว่าจะเป็นเอฟซีเก่า ก็กราบขอบบุญขอบคุณหลายๆ ที่เข้ามาให้กำลังแรงใจทางช่องของเจ๊ตาเนาะค่ะ เข้ามาคอมเมนต์ มากดไลค์กดแชร์ให้ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นคลิปนี้เป็นครั้งแรกเนาะค่ะ ยังบ่ทันได้กดติดตามก็ฝากกดติดตามทางช่องเจ๊ตาพารวยเนาะค่ะ ถ้าชอบคลิปนี้เนาะค่ะ ถ้าบ่ชอบก็ผ่านไปเนาะ เอาที่เราชอบ มาตามต่อค่ะ รูดสามน้อยของ อ.สมใจ วิ่งรูดค่ะ เพิ่นให้ 8 กับ 1 สองตัวค่ะ สี่หาง 85 84 12 13 เบิ้ล 88 11 สามตัวค่ะ 813 184 วิ่งรูดเด่นเท่ากัน 8 กับ 1 ค่ะ เน้น 84 กับ 13 สามตัวเน้นหางเดียวค่ะ อ.สมใจ 813 ค่ะ รูดสามน้อยกับเพิ่นเนาะ สามน้อย ไผจะไปต่อ แคปหน้าจอกับ อ.สมใจค่ะ เมื่อวานเพิ่นก็เข้าไปรอบนึงอยู่ อ.สมใจ แคปหน้าจอค่ะ เราไปต่อมื้อแลง รอบพิเศษปกติ วีไอพีค่ะ มีทุกมื้อ ออกทุกมื้อเนาะ รูดสามน้อยทางช่องของเจ๊ตาพารวย กราบขอบบุญขอบคุณ อ.สมใจที่ให้แนวทางมาวางทางช่องเด้อค่ะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อค่ะ ไปต่อเป็นของเจ๊ตาพารวย ของเจ๊ตาก็หลุดไปเด้อค่ะพี่น้องเอฟซี แอดมินเฮ็ดแนวทางบ่เข้าฮานอยเนาะ เป็นจั่งใดล่ะเจ๊ตาของเจ้า โอ้ย อันมาหาแนวทางของเจ้าของล่ะ หัวเราะเซยบ่ แนวทางบ่เข้าว่าติ อย่าซีเรียสหลายเนาะพี่น้องเนาะ เจ๊ตากะพอแฮงล่ะ อยากให้มันเข้า เอามาเบิ่งกันต่อไปใหม่เนาะค่ะ กราบขอโทษขออภัยเอฟซี แนวทางของเจ๊ตาบ่เดินบ่เข้าเนาะค่ะ รูดสามน้อยมื้อวานนี้เนาะ รูดสามน้อยวันที่ 10 ก็บ่เข้า บ่เข้าจักรอบ กราบขอโทษขออภัยหลายๆ เอฟซีที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตา มาเบิ่งไปใหม่มื้อนี้ค่ะ มาเบิ่งใหม่วันที่ 11 รูดสามน้อยของเจ๊ตาพารวย อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทาง อะไรก็เกิดขึ้นได้ เข้าสามตัวได้ สองตัวได้เนาะค่ะ หลุดได้มาได้เนาะ เป็นเพียงแนวทาง วิ่งรูดค่ะ เจ๊ตาให้ 3 กับ 9 สองตัวสี่หาง 37 38 91 90 เบิ้ล 33 กับ 99 ค่ะ สามตัวสองหาง 390 938 วิ่งรูดเด่นท่อกันค่ะ 39 เจ๊ตาให้ 39 เด้อค่ะ 38 กับ 90 ค่ะ เน้นสองตัวสองหาง 390 ค่ะ สามตัวเน้นตัวเดียว เน้นตัวเดียว หางเดียวค่ะ เน้นหางเดียว คลิปนี้ขอให้เอฟซีทุกท่านเนาะค่ะ ขอให้ทุกท่านโชคดีกับฮานอยมื้อแลง รูดสามน้อยในช่องของเจ๊ตา โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพแข็งแรงกันทุกคน อากาศเปลี่ยนอีกแล้วเนาะพี่น้อง เมื่อคืนนี้ฝนรินฝนตกทั้งบ้านเจ๊ตา เทิงหนาวเทิงมีฝนรินเนาะ ดูแลสุขภาพกันเด้อค่ะ อากาศเปลี่ยนแปลง ดูแลสุขภาพ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ